आखिरकार 5 महीने के लंबे अंतराल के बाद धार्मिक स्थलों को फिर से भक्तों के लिए खोलने की सिलसिला जो है शुरू हो चुका है। इसी कड़ी में गुवाहाटी के पामोही के दाकनी पहाड़ पर स्थित ज्योतिर्लिंग भीमाशंकर मंदिर को भी भक्तों के लिए खोल दिया गया है। 5 महीने के बाद मंदिर खुलने से सुबह से ही भीमाशंकर मंदिर में भक्तों की भीड़ देखी गई। स्वास्थ्य विभाग के नियमों का पालन और सामाजिक दूरी बनाए रखते हुए भक्त भगवान भोलेनाथ को जल चढ़ाने पहुंचे। खूब भाल लगे आज मानू ना ये आगते आ बहुत मानू ये दर्शन करा ना बस मोर तैनल ए बस शांति मानू ना ইয়াতো বেছি মানুহ নাই সামাজিক দূরত্বটো সবে মানিয়ে চলে যেটো সোশ্যাল ডিস্টেন্সিং লাগিছে যে আমি সদায় আহোঁ প্রত্যেকবার আমি আহোঁ দর্শন কৰিবলৈ বাবাক মনো বাঞ্ছা যদি পূরণ করে সকলের সেইটোয়ে আশা তাকে বহুত বেয়া লাগিছে এটা বহুত ভাল লাগিছে করোনার কমিছে অলপ মানে যায় পৃথিবীর তাকো এটা কামনা করল ইয়াতো আপনার এটা বন্ধ হয়ে আছে বন্ধ হলেও আমি মানে ধূপ ছাতিখিনি লুগাব আহি আছো ধূপ ছাতিখিনি নলুগালেও নহয় সারা পোছাখিনি নকরিলেও নহয় এইখানে সারা পোছা করবা অহার কারণে এটা আর আমার যেহেতু রাইজর যেহেতু কমিটি আছে আমাক তো বন্ধই করে দিছে এতিয়া আমি ইয়াতে সাফা সুফা করবা আহিছো আর ধূপ ছাতিখিনি লুগাব আহিছো এতিয়া দুই এজন দর্শক থান নাহে ইহঁতক পূজা করে নিদিলেও নহয় তথাপি আমি যেকেজন মানুষ আহি আছে সেইকেজন মানুষের কারণে আমি মানে পুরা হেৰি কৰি আছো অলপ দূৰত দূৰত পৰা দৰ্শন কৰাই আছো কিবা কৰি এইখিনিয়ে হ'ল মানি চলি আছো এইখিনিয়ে হ'ল আৰু ভলে বমটো এবাৰ ভালকৈ নহ'লে বন্ধৰ কাৰণে এনেতো আপোনাৰ তাৰিখটোতো মই গম নাপাম এনে আপোনাৰ 5 সপ্তাহ হ'ল এনে সৰু সৰুকৈ 2 এজন মানুহ আহে গাঁৱৰ ওচৰ চুবুৰীয়াৰ পৰা এইখিনি মানে কিবা কৰি পানী চানি ঢালি আমি মানে হেৰি কৰি আছো আৰু।